ไม่สิมีอาลุงแม่มิงลาบาชินอกุสะละตินเสร็จไปแม้สลั่นนี่ก็รอสายเยซูเสียแม่เมียตุราชิซาท่าได้มีชูโมเปลี่ยนโพสันสุดะตันทวสลั่นเลยตะเตยปายเลยเป้ဖြစ်ပါတယ်สายเยซูก็เลยทูเจซูตมาได้ရှင်ไม่สิมีอาคันซาน้าสินไปจ้าบ่าวရှင်မျိုးပေါ်မှာကြောက်ရွံ့ကြည်ရဆုံးဆိုလိုပုဂ္ဂိုလ်နှစ်ယောက်ပဲရှိတယ်။တယောက်ကကျုံနေတဲ့ကြောင်ကဆရာတော်ကြီးနဲ့မောင်မချစ်ပဲ။မောင်မချစ်ကမြစ်တရက်ခတ်တော့ဆော်ရတပညာကိုကြုံတင်ကြပေးရမှာပေါ့လို့ပြောတော့ဘိုးဆန်ကဝမ်းမြောက်ဝမ်းသာဖြစ်သွားပြီးကျေးဇူးတင်လိုက်တာကပ္ပရကြီးရဲ့လို့ပြောလိုက်လေတော့တယ်။ဘိုးဆန်ကကပ္ပရကြီးထံမှဆော်ရတပ်ကိုတနေ့ကျော်များတင်ယူခဲ့တယ်။ဒီလိုတင်ယူနေသောချိန်တိုင်းဘိုးဆန်ကကပ္ပရကြီးထံမှာလောကီပညာများကိုတပည့်ခံပြီးတော့သင်ယူနေသူဖြစ်ကြောင်းဘုန်းကြီးကျောင်း၌သတင်းပြန့်ထားတယ်။ကပ္ပရကြီးကကျောင်းနောက်မှာတကိုယ်တည်းဖိုထိုးနေလေးရှိရာဘိုးဆောင်ကလည်းကပ္ပရကြီးကသူဖိုထိုးနေသူလို့ဘုန်းကြီးများကယူဆထားကြတယ်။ကပ္ပရကြီးကဘိုးဆောင်အားဆော်ရပညာကိုနောက်ဆုံးသင်ကြားပေးပြီးတဲ့နောက်ဒီလောက်ဆိုရင်မင်းမှာဆော်ရတယောက်ရဲ့ရှိသင်ရှိထိုင်တဲ့ပညာရပ်တွေပြည့်စုံနေပြီးမင်းချစ်ဆက်ပြီးတော့လက်တွေပညာရက်တွေနဲ့ပေါက်ဆက်ပြီးတော့ကိုကိုကိုတိုးတက်အောင်လုပ်ပေတော့လို့ပြောတယ်။ဘိုးဆန်ကကပ္ပရကြီးကိုနဖူးမြင့်ဆိုင်ဥခိုင်းပူဇော်ပြီးဘုန်းကြီးကြောင့်မှထွက်လာခဲ့တယ်။မောင်မချစ်ကဘိုးဆန်ကိုစီကြုံနှုတ်ဆက်ပြီးဒီနေ့ကစပြီးတော့ခမရရဲ့စော်ရတက်ပညာသင်ကြားမှုတွေပြီးဆုံးသွားပြီပေါ့။ဒါဆိုရင်တော့ဒီနေ့ကခမရရဲ့သင်တန်းဆင်းပွဲနေ့ပဲကျုပ်တို့ကအမှတ်တရအနေနဲ့မျိုးဘော်ကကောင်းဆုံးစားတောက်ဆိုင်ကြီးမှာတွားပြီးတော့စားတောက်ချရအောင်လို့ပြောတယ်။ခမရရဲ့ပညာတွေပြီးဆုံးသွားပြီဆိုတော့လက်တွဲသင်ခန်းစာကိုဘယ်တော့လောက်စမလဲလို့မေးတယ်။နောက်တနေ့မှပဲစပြီးဖောက်ထွင်မယ်။ပြီးတော့ချစ်တီတွေရဲ့မတရားဆက်ကြုပ်တွေကိုဖျက်ဆီးပစ်မယ်လို့ပြောတယ်။မောင်မရှိကလေးတန်တီတို့နဲ့ချစ်တီတက်ကိုဖောက်ထွင်ပြီးရင်ငွေတွေကိုမယူဘူးလားလို့မေးတော့ဘိုးဆန်ကခေါင်းကိုခါရမ်းတယ်။ဒီကိစ္စတွေနဲ့ပတ်သက်ပြီးတော့ငါတတိချာချာစဉ်းစားပြီးငွေတွေကိုယူရင်အန္တရာယ်ရှိတယ်။နောက်ပြီးတော့ငါကိုဆော်ရပညာသင်ပေးတဲ့ကပ္ပရကြီးကိုပလေးတွေကဒုက္ခပေးမှဆိုးရိမ်နေ။ဒီလိုပြောတော့မောင်မချစ်ကဘိုးဆန်ရဲ့လက်ကိုနှုတ်ဆက်ပြီးဆရာသမားရဲ့ကြိုးစည်းပွားကိုမျှော်တွေးတတ်တာကမင်္ဂလာပဲလေ။ခမရကိုအကိုကြီးတော်ရကျော်နှပ်ပါပြီလို့ပြောတယ်။ဘိုးဆန်လည်းထိုနေ့ညအစ်ဆက်ကနေမှချစ်တီတက်ကိုအမတ်မြာကမြင်မှန်းစီရန်ရည်စူးလိုက်တယ်။သူကကပ္ပရကြီးထံမှဆော်ရတက်ကိုတင်ကြရင်မကြာခဏဆွတ်တလို့အမတ်မြင်မှန်းရန်ကြိုးစားခဲ့ရမှမိမိရည်မှန်းတကယ်သူမြင်မှတ်တတ်တယ်။ဘိုးဆန်ကအမတ်ထံမှမြင်မှတ်သမျှကိုတေချာစွာမှတ်သားထားတယ်။ချစ်တီတက်မှာစောက်ကျနေသူများရဲ့အနေထားချစ်တီတက်ထဲကိုဝင်ရောက်ရန်အတွက်အနည်းငယ်ကင်းစွန်းနေရာများကိုမှတ်သားတယ်။ဒီလိုမှတ်သားရမှာချစ်တီတိုင်ဝရန်တာရှိတကားကြီးကိုဘယ်တော့ခါမှကြက်ထုံမထားချောင်းကိုတွေ့ရှိရတယ်။ထိုရန်တာနီရှိတရပင်ပေါ်မှာတဆင်အိမ်မော်ကိုတက်ရန်လွယ်ကူချောင်းကိုတွေ့ရတယ်။နောက်တနေ့ကိုရောက်တဲ့ခါမှဘိုးဆန်ကသူ့ရဲ့ကြံ့စီများကိုမမချစ်အားပြောပြတယ်။မမချစ်ကဝန်တအားရစွာနဲ့ခမရဲ့ကြံ့စီအောင်မြင်ပါစေဗျာ။အောင်မြင်ခဲ့ရင်တော့ဒီနေ့တကြောကဆင်းရဲသားတွေလက်ပိုင်ချင်းတွေချစ်တီကျွန်ဘွားကကျွတ်ပြီလို့ပြောတယ်။ဘိုးဆန်လည်းညကိုရောက်လျင်တကောင်ချင်းကိုဆောက်ပြီးတော့ထွက်ခဲ့တယ်။မမချီကတင်းကျင်းစရက်မှာဆက်လို့ချစွာနဲ့ကြင်ရိတ်ခဲ့တယ်။ဘိုးဆန်ကမိမိမျှော်မှန်းထားတဲ့အတိုင်းချစ်တီတက်နီကိုချင်းကပ်မိပြီးအုတ်တိုင်းမှာကြော်ပြီးတော့တက်နိုင်ခဲ့တယ်။ခြံဝင်းတွင်းကိုရောက်တဲ့အခါမှာတရက်ပင်ကိုချင်းကပ်ပြီးတော့တက်ခဲ့တယ်။တရက်ပင်ပေါ်ကိုရောက်တဲ့အခါမှာတက်ပင်အောက်မှာလာရောက်ပြီးတော့အပေါ်ပါသွားနေတဲ့ဆောက်တူကိုမြင်ရတယ်။ဘိုးဆန်ကတန်ကြာပုန်းခုပြီးတရက်ကိုင်းမှတဆင်ဝင်ရတာကိုကူးတယ်။ဝင်ရတာတကားကိုဖွင့်တဲ့အခါအတံမြည်သွားတာကြောင့်အဆောက်ကအပေါ်ကိုမော့ကြည့်တယ်။အဆောက်ကချစ်တီတထေအရာကနိုးတဲ့ထင်လို့ခြံဝင်းထဲမှာဟိုဒီချောက်လံပြတယ်။ဘိုးဆန်ကချစ်တီတထေရဲ့အိတ်ခံကိုဝင်ပြီးမိခင်တရတော်ကိုလွယ်ကူစွာချဝေပြီးတော့ဖွင့်တယ်။ချစ်တီတထေကံကရာကမိခင်တရတော်ကိုတန်ကန်းနိုင်ကြီးတွင်ဖွက်ပြီးတော့တိန်လေးရှိချံကိုအိမ်မက်ထဲမှာကြိုတင်တွေ့မြင်ခဲ့ဖူးတယ်။
ขังกายก็ไม่มาเยี่ยมไม่โมกุพะบีจอดข้อข้อในเอพยอนี่เดผู้สังก็มีขันติดากูพูดมีสาวสาวดามยากูเอจีเทกูเทบีจอมีขันติดากูหามาเปลี่ยนเปลี่ยนไปทากันเดดีน่าผู้สังก็หุยันตามาเตี้ยเป็นกูกูบีจอขังกายเองเทมาอามินซานเนี่ยเปลี่ยนท่อลานายเคเดมีขันติดากูพูดมีจอสาวสาวดามยากูเอจีเทกูเทบีมีขันติดากูหามาเปลี่ยนเปลี่ยนไปทากันเดดีน่าผู้สังเลยหุยันตามาเตี้ยเป็นกูกูบีขังกายเองเทมาอามินซานเนี่ยเปลี่ยนท่อลานายเคเดผู้สังเลยมิมิเย่ปัตมาอุ้งสงสุนันท์กับอามีนาจาวอารมณ์เสียลูกชายบิดอเปียชนีเดมิมิเนตูกังกายาเย่มาที่อาสาจอมยาอารมณ์ป่าวเวเนกังกายากะทุสานจอมยาคนเล่าแก่บิดอเนี่ยมาเลตมามยาคนในโลเมทายพิเคเดอะกูรอกังกายาเย่ซึ่งอุสามยาคะมิมิเย่เล่าโกยาชิเคลีบีผู้สังงานเลเล่ต้องชวนชนเนี่ยเจริญเคเดทัวร์ไข่มาเป้ปกติเล่นในเด็กปลายมีค่ะผู้สังกูเชื่อใจด้วยมีตัววิโรดมีเนทูบีเชื่อการประตูเลยจะไล่สังลงไม่ปีเลยผู้สังเล่นปลายมีค่ะมีมีคนสิ้นเสียมาเพื่อในหน้าจอเชื่อคงตกปีแค่เลยปลายมีค่ะขยะของมือวิโรอันนั้นก็ปีไล่หลังจากเลยผู้สังก็เปลี่ยนสายตาของไม่ยาวิโรอันมองยันตัวนี้ก็จะเลยแต่ไม่ได้เป็นกูคุ้มสวยบิดอะไรเลยกูขนาดก็จังเกิดตัวเสียงตามยันเสียงก็ไม่ยากจีก้าผู้หญิงเจ้าหน้าที่ติดเป็นยาโก้ในเส้นตะไคร้เนี่ยผู้ชายปั้นรูปมาเลยจะยกเล่นเนี่ยโก้เส้นเป็นจังทุราไปเลยปลายยาค่ะผู้ชายโก้จะพยายามจะตัวจ่าเลยนอกจากนี้โก้จะได้ข่าวมาเจอเช็ดดีกันกับยายไต้โก้พ่อเรียนขยันได้แสดงการตั้งยศลงมาเป็นหน้าตัวเลยเช็ดดีได้พ่อเรียนขยันไปมาเรียนสาวจอมยาเจ็ดสีตัวได้แสดงการตะเพียพีอันนี้น่าจะยาโก้เป็นหน้าตัวเลยทว่าค่ะเช็ดดีเย่มาเรียกเขาหมดเพียงขยันตุ้มยาการลุ้นซาเปียวชินจาเร่โอซีบอมามยาที่แค่จาเร่ชิดีใจกูพ่อเรียนตัวเร่ตะโคหูเจ้าชินจิโลยูซาบิโร่มามินจิตาตะดอยาจอชิบาซิโลสุดองจาเร่ชิดีใจพ่อเรียนขยันละจาวโกโลนีเปลี่ยนยาพิพิวเปลี่ยนพิจตัวเร่ละกาโนกาชิดีเย่และสร้างปนามยากูย้ายอยู่ทางตุ้มยาพิเลียตะโคหูพันสิยันตรวจจูบันจาเร่ตัวต่อเลยผู้สังเย่ปีเย่จุลมูจาวแต่ลุงสามีอาเป็นเน่ชงจางปีคุณเอาอะไรแกตัวชินีรอเลยผู้สังนุเลชิดเย่ไม่ได้อาสาจูมยาคุมีปองชูบีรอแต่ไม่อาคุรอมีมาพิจารณาจาเลยชิดเย่แข่งกันยากะซึ่งอุสามีอาลุนีบาสงบ้าตัวละจาวยูตุลุนีบาพิบีรออินเดียกูเปียนจันซีเดจะคุณเนติเนตไว้มาอาลูดามยาป้อมยาอุเมโลพอกันทุกตุ้มยากาทุกจาเลยผู้สังเลยชิดดีกันกายกูทุกข้าปีปีเดินเอาจะแข่งงานรู้แบบยูเรมาจงยาจ้าบันลมยาคนโลกแก่มีดอซาตายาเลยตัวกาชิดดีแต่กูพ่อเรียนสิงงวยในโลกวิทยาศาสตร์มีด้วยขยะต้นเลยและพยานในเป็นตัวที่ยำจูซาเคบูถ้าจะมุมยูเรมาจงยาจ้าบันลมยาคนเป็นมันจีสอนในโลกแก่ยาเลยดีโลโลกแก่ผู้สังกามิมิเย่ทุชาเร่ซ้อยมียาโกตรีพิวมิเดผู้สังกากาลาจาราเนียลุมยาเย่กุมะกุยังกัวมียาโกปูโมด้วยมิลายาเร่ตุกากุยังกัวมียาโกจิมีรวมยาเย่จะมาเย่ในเส้นตะบะทาโกจุดเรียนที่มิลานายเน่ผู้สังเย่ด้วยจงยาจะมาเย่ยันเพียงตุกากุยังกัวเพียวโตเร่ติสงกันนี่ตัวตุกาพยายามเพียวเพียวกุยังกัวกุมีด้วยยาเร่สิทธิ์บัวดาก็ชี้ชมมาต่อตัวมานิจจิจิโกยังกว่ากูมีด้วยอะไรสิทธิ์บัวดาก็มุ่งมีมีต่อตัวกาช่วยเอาแก่ตัวกูยังกว่ากูมีด้วยอะไรแต่ข้าข้าต้องมีบอกกูจะได้จิ้วขันนิลูกขันยังยอชิลาลียาจะได้จี้เอกูยังกว่ามาช่วยเอาแก่ตัวชี้ชังกูตรีพิมีเดแต่ในมารอผู้สันเลยยุ่งเล่กังจีเซจิมากูลีทายเย่ลูกองทำไม่มาจีดูสิลาเวจังอุตรยาเร่ผู้สังกาทำไมมาเจียกุยังกัวโกยินไล่ได้ข้ามาชิบเพียวเพียวเพียงในปีเดออันลุนจะมาเองเนี่ยเพียงตอนในท่ากูยิ่งสามีเดตูกาทำไมมาจีกูจีเองกุยังกัวกาปูปีเดอเพียวละหลาจากนี้กูพีตัวไปอดอนในก้าวยันหลาลงมีเดอลูกองทำไมมาจีกาผู้สังลูกูรีเดียวยังกูใส่เชิงกูอดีมาพี่โลตุ่มเขาด่าจ้า
งานนี้ก็มาเลยมามันพี่บุลุบอยู่เลยผู้สั่งเลยทุ่มให้มาจีเย่กูยังกูว่ากูจีบีอดอตัวจะนอนสวยงามอยู่ล่ะปะอดอเอ็มแย่มีเธอเมียนน่าอยู่ในบ้านละเจ้าอย่าทำลงงาไปบ้านแม่ลุบอยู่เถอะไม่มาจีเย่กังเทมามูน้องละหันชิดาเจ้าตุสกากูน่าทำมีเธอจะทำลงบัวกูตะไลเดถ้าเป็นแม่ผู้สั่งเลยไม่มาจีกูเส้นช้าไหนตีเป็นเน่ยูเรเนียมาชีเดกลาสยาวุจิทังกูมันมีตัวเนี่ยตัวบีโดอเมียนซงเป็นแค่เดกลาสยาวุจิกาตุโลกุลีที่อาขอจิงกุมและเชนทอเลลูกองตาไม่มาจีเอ็นเมจากำลังกระนันไล่หลักแค่เดโพสันเลลูกองตาชันจีเอว่ากูเจ้าได้ขามาสยาวุจิกูเอเนกูหุ่นสีบีไม่มีการนอกจากกูเปล่าแค่เดน้องเนกูเจ้าได้ขามาเด้อตุกุลีท่านในเดเนียกูชอมอลาบาเดมิวตมีดูยาชิลาบิโรตู้โกชาพุยเดตู้โกด้วยได้ข้ามาโรมิวตมีกะโบสันสุดามองลีลามองลีเจ้ามามาเย่มิขินยีตะเบกาลูกแกยาเดมองลีโกเจซูเด่นลูลูเจซูตบเปียนชินเนเองูไล่แค่บาลากวยลูเปียวเดโบสันเลลูกองทาไม่มาจีกาตัดส่งบาจิมชิดาเจ้าวันยังวันตาพิมีตอเลมิมิโกเจซูเนมคันลูราเจ้าแล้วเขาได้ไล่ป่าอย่างยิ่งสุดเลยเด้แต่เป็นแม่ไม่มาเลยก็ไอ้เจเจนขอสุราจำยิ่งตาโรเบนในตุ้มายันนักอุ่นไล่แค่อะไรแล้วเขาโน้มิตาสุเย่ขณะจีเจต่อได้ยินจีกูเจ้าได้ขามาอปอดไอ้ขันเนกูขอส่งตัวเลยเด้ไอ้ขันเทมาร์โรลูกองทามิมาจีชีเด้ลูกองทามิมาจีเอ็มิมาทศินเซนลุติยาเด้ทศินเซนงาตุกอมยันเนขามาอาตาตะเข็นเจ้าตุเชนินเนติมาพิวเด้ทศเซนก็นั่งยกขาแต่พี่บีโดทนเองก็ตุตาเชมีกล้าเสียวันจีกูไปสาวไหนหนาเจ้าตาเชนจินพี่เดลุสุเรทศเซนมามาทาเซนสุเรตมีเดียวชีบีอารมณ์ชนะจวบดูพี่เดทศเซนก็ตุกจีบีลูเลก็อร่อยจะมาเยี่ยมกามบุสุรากูปลุกลูกตีด่าเลลุมีเรผู้สังก็ทศเซนมาไม่มีเอทุชาได้สังกูเปลี่ยวลูกเซนชีด่าเจ้าทศเซนเย็นยันหน้ากูจีเซนพี่ตีมีเซนลูกเบียวเลยทศเซนงาตัวเย่บ้าเช่นนี้กูไม่มีเน่ผู้สั่งเย่ซีเอ็นนอนบาร์เดพ่อกูจัดตียาได้ขามาเนื้อสาวกูอยู่หน้าตาจ่าเลยแล้วเขาโนกาผู้สั่งกูอารมณ์ขนาดในนิเลสานในจุ้มวยเอกันเน่ที่น้องมารอตามีเนียกาผู้สั่งกูเอกันเน่มาหน้าในใครมีจะส่งตียากูแต่มีเอกันเรื่องกูวิ่งตัวจ่าเลยขนาดจ่ารอบยันทอดลาบีผู้สั่งกูแล้วเขาโนยมวยซ้ำมวยแข่งตาพี่มวยซ้ำหลุดจังกูเปลี่ยนเลยตู้หมาเล็กที่มั่มทาได้สกัดเจ้าอารมณ์อ่อนตัวเลยมิมีอาอาทิตย์มาพี่เวชินเจ้าเลยว่าไม่วันตาชีเดถ้าเป็นแม่ตู้ก็ตัวที่ตาจะเอาแก่ตัวในทายาเชมิชิบุตู้เย่ทุชาตอชนตัดดินเน่รวมย้ายเย่กังจูหูเตโบย่าอุเมผู้สั่งก็โทรศัพท์โน้ตตามีเอกันแล้วจะมีคนยิ้มไปเลยเด้อแล้วเขาโน้ตตามีมีอาส่วนอ่อนตัวเลยผู้สั่งก็มีมีเย่กุญย์ซ้อจากมุมมาอามาไม่เห็นจงใจแค่เห็นตาพี่บีเรออกูเกตตูเจสุตุปยายังไม่ได้จางกุญย์สูเลยทว่าขาทศเซงก็ลุเลโกเจสุตุปยังเฉินลุตาพี่มวยซาดามเข้าป่าบูลุเลโกมีมีเฉินทรุตาไม่หาส่วนโยยินชาเดียวลุตบท้าเฉินใส่รีพี่บ่อหลานลุบ้าลุเปียวเลยทศเซงยังจะมีพี่เดมัทาเซงกันเลยมิเห็นนิดวงเอาเปียวสูเลยตัวต่อเลยผู้สั่งก็มิมิปุ่นเนี่ยมิมิพิจารณาแล้วเขาโน้ตามีเจสุกุญญ์เบกเฮเร่ทว่าเขาตัวตามีเนียงมาซึ่งมันกำชินจีส่วนในใจยิ่งเข้าใจเลยตัวยาลอยก็มาบ้าชิติได้ขามาเร่อตัวกุชิโมเน่ทีนี้งาโก้ทศเซโนมิตาสุกามุซาเมสุเรขามางาลอยเมตาวินดุยอเมียชิจันนิติเรสุรากุตรีพิมีเดทีมิวมางาตัวลูกเสียเรมิชิโรบุท่าจามูทีมิวกาทุกข้าพูดติมีมีแรงงานแน่ดูไล่แค่ผ่านล้าลุบเยอะเด้อขมยาติมิวกาทุกข้าพูดเช่นตอนนี้บาบีถ้าเป็นแม่เจ้าการมาพิจิตรเจ้าเมตชีเทียนชาชินีตะยุยติมิวกามาคว้าบุรุษที่สาสุราเร่ขมยาบ้าตาตัวไปเด้อขมยาแน่ค่อยๆยาดากาเด้อวันนี้เสียไปเปล่าลุบเยอะเด้อผู้สั่งเล่มตาตาเด้อเป้มาบ้านชิโก้ค่อยๆไปเด้อมิวมาทุกข้าอย่างปีเน่ตัวกาเจสุเฉียนก็ไปอาจีโกตัวยังโนเสดก็ไปอาจีกา
กูจูกูมาพะเบเน่อเมียตรลบาถ้าเป็นแม่ตะนี่นี่รอเมหาโซยาลูกกูสนุบีติสะเตียกูชะพวยได้หลูผิดละมาบาลุมาชะชะเรนอกตะนี่มาတော့บูรายงกูมาบาฉิกะไล่หลั่นปุ๊ซ่าไปเดบูรายงเนี่ยหนีแต่คามายัดหาละหนีบีผิดละจาวโพซั่นกะมาบาฉิกูกำมันกระดาหนุ๊ซะไล่บียัดหาละหนีบีมาบาฉิกำกုံได้ยินတော့ပြန်ဆောင်ကြတာပေါ့ကွာလို့ပြောပြီးဘူရာကိုပြေးလေတယ်။သူ့ဘူရာကိုရောက်တဲ့အခါမှာတော့ယထာကထွက်သွားပြီးဖြစ်တယ်။သူလည်းယထာကိုမြည်ရန်ချီကောင်တုတ်ပြီးတော့အစွမ်းကုန်ပြေးတယ်။နောက်ဆုံးမှာတော့ဘိုးဆန်ကယထာရဲ့နောက်ဆုံးတွဲကိုမှီပြီးတဲ့နောက်အတွဲတွဲကိုဝင်လိုက်တဲ့အခါမှာအတွဲတစ်ခုလုံးကဖြစ်အောင်ဆေးတုတ်ထားပြီးလွန်စွာခနာတက်ရတဲ့ထန်းကိုများကိုမြင်တွေ့ရတယ်။တွဲပေါ်မှာတော့တရားမှမတွေ့ရဘူး။ဘိုးဆန်ကယထာတွေမှာအင်္ဂလိပ်လိုရေးထားတဲ့စာတန်းကိုမဖတ်တတ်တော့လေရိဘဲကိုတော့ကောင်းစွာနားလဲတယ်သူကရုံးပိုက်ကြီးထက်မှလောလောဖူတာကြောင့်ချက်တာတွဲမြရဲ့အကြောင်းကိုကောင်းစွာသိတယ်ထွက်တွဲကဘီယင်ခံစီးတဲ့တွဲဖြစ်တယ်မမျော်လင့်ပဲနဲ့ဘီယင်ခံစီးတဲ့တွဲဘုတ်ကိုတမိရှိပြီချက်တာတွဲဆောင်များတွေ့ရင်တော့ရေးယူခြင်းကိုခံရတော့မယ်ထွက်ခိုင်းမှပဲသူရဲ့နောက်မှရှိတဲ့ရေရင်တကားပွင့်လာပြီပြန်ခံစီးတဲ့တွဲပေါ်မှာငါတယောက်တည်းပြင်းနေတာနဲ့အတော်ပဲမင်းရောက်လာတော့အဖော်ရတာဘောလို့ဆိုတဲ့အတန်ကိုကြားရတာကြောင့်လှည့်ကြည့်မိတော့လွန်စွာမှဥပဒေရောက်ကောင်းပြီးမြမဆန်သောလူကြီးတယောက်ကိုတွေ့လိုက်ရတယ်ထို့လူကြီးကအင်းကြီးရန်တုံးနဲ့နှာခေါင်းမွေကကကြီးရှိတာကြောင့်လွန်စွာခန့်ညားတယ်လို့ဆိုနိုင်တယ်ဘိုးဆန်ကလူကြီးကိုကြည့်လိုက်ပြီးပြန်ခံစီးတဲ့တွဲပေါ်ကိုတက်စီတာအနေရရှိတယ်ပြဿနာဖြစ်မှာမကြောက်ဘူးလားလို့မေးတော့မြမဆန်သောလူကြီးကဆိုဖာပေါ်မှာခန့်တာဝင်ထိုင်လိုက်ပြီးဘယင်ခံစီးတဲ့တွဲဆိုပြီးငါတို့မြမမြေပေါ်မှာလာပြီးတော့မမိုင်းစစ်လို့ရမလားမောင်ရင်မြမမြေပေါ်မှာရှိတဲ့ပစ္စည်းကိုမြမတွေအားလုံးပိုင်နေတန်တမာသားတွေကသူတို့ပိုင်နေလို့ပြောလို့ရမလားလို့ပြောတော့ဘိုးဆန်ကလူကြီးကိုအော်ဟာနဲ့ကြည့်ပြီးဘာပဲဖြစ်ဖြစ်ရထားပေါ်မှာတော့ပြန်ခံစီးတဲ့တွဲဖြူဆိုပြီးတော့တည်ဆံပေးထားတာပဲကျတို့ကိုတွဲဆောက်ရမြင်ရင်ဒုက္ခရောက်လိုက်မယ်လို့သတိပေးတယ်မြမဆန်သောလူကြီးကဘိုးဆန်းကိုကြည့်ပြီးခေါင်းတဆဆညှိလိုက်ပြီးတော့တတော်ကိုစိုးရင်ကြီးတဲ့လူငယ်ပဲကျတို့မြမတွေစိုးရင်ကြီးလို့နေရှင်းလက်အောက်မှာကျွန်ပြင်းနေရတာတကယ်တော့မြမတစ်မျိုးသားလုံးညင်ညင်ညွညွနဲ့နေချဲကိုတွန်းလှန်မယ်ဆိုရင်သူ့ကျုံဘွားကလွတ်တာကြပြီးဒီလောက်လဲဆွေးရိပ်မနေပါနဲ့ဘီယင်ခံစီးတဲ့တွဲကိုဘသူမှတက်ပြီးတော့မစီးရပါဘူးဆိုတာကိုသိလို့တွဲဆောက်တွေကတက်ပြီးမစစ်ပါဘူးအေးအေးစစ်စစ်စီးပါခွာလို့ပြောတယ်ဘိုးဆန်လဲဘူတာမှလှုပ်လှုပ်ဘူတာကြောင့်ဘီယင်ခံစီးတဲ့တွဲဖြူပေါ်ကိုလက်မစစ်များကတလဲမရှိကြောင်းကိုသိရတယ်ဒါကြောင့်မို့အနေငယ်စိတ်ရည်သွားတယ်မြမဆန်သောလူကြီးကဆိုဖာပေါ်မှာတပလင်းခွေထိုင်ပြီးတော့ရောက်တော့ရောက်ခိုင်တွဲဖြူပေါ်မှာစင်ရှိစွာနဲ့စီးစမ်းမှာကွာဘာကိုမှဆွေးရမနေနဲ့မောင်ရင်တွယ်ပန်းတယ်မှမရှိစေရဘူးကြောက်တောက်ဝင်ယူတယ်လို့ရဲရဲကြီးအမခန့်နေလူကြီးကဘလို့ပဲအမခန့်စေပေမဲ့သူကတော့အနည်းဆုံးပူတာကိုရောက်ရင်အမြန်ဆုံးတွယ်ပြောင်းစည်းရန်ဆုံးဖြတ်လိုက်တယ်ဒါကြောင့်မို့လူကြီးကိုကြည့်ပြီးဘာပဲဖြစ်ဖြစ်ချေးပူတာကြိုင်သူကတော့တွယ်ပြောင်းစည်းတော့မယ်ဦးလေးလည်းအန်ဒီမဖြစ်အောင်တွယ်ပြောင်းစည်းပါလို့အကြံပြုတယ်ထွက်ခါရောင်တုံးတဲ့လူကြီးကကျောင်းနမယ်ကဥသက်တီလို့ခေါ်တဲ့နမယ်နဲ့လဲအောင်လဲရှဲဝဲနဲ့ဘီယင်ခံစီးတဲ့တော်လဲကြွက်ကူယူမဆိုင်ဘူးမောင်ရင်တတိနေရင်တွဲပြောင်းစီပါကြွက်ကတော့ပြတ်မှာမဟုတ်ဘူးလို့ခေါမမာနဲ့ပြောတယ်ဘိုးဆန်လဲခေါမမာလာတဲ့လူကြီးကိုနားမလဲဟန်နဲ့ကြည့်ပြီးဘာစကားမှမဆိုတော့ပဲနေညင်တတ်နေမိတယ်လူကြီးမှထူခြားတဲ့တတိရှိမယ်လို့လဲထင်မြင်မိတယ်ဘိုးဆန်ကဥသက်တီရဲ့ကိုယံကိုယားကိုသတိပြုပြီးတော့ကြည့်တဲ့အခါမှာအဝယံကိုမြင်ရတာကြောင့်စိတ်သဘောထားမြင့်မြတ်သူဖြစ်ချင်ကိုရိပ်စာမိလိုက်တယ်။ဘိုးဆန်ကနေဆုံးပူတာကိုရထားဆိုင်တဲ့အခါမှာချက်တာပေါ်ကကမန်ကရန်ဆင်ပြီးလက်မကိုဝယ်ယူတယ်။ပြီးတော့သူ့စီနေရမယ်တွဲကိုချဖွေတယ်။ဒီလိုချဖွေနေစဉ်ချက်တာတွဲဆောက်များကဘီယင်ခံစီနေမယ်တွဲပြုပုံမှာလူရှိတယ်လို့သတင်းရတာကြောင့်ဘီယင်ခံကတွဲပြုရှိရကိုသွားလေတယ်။ဘိုးဆန်လည်းတွဲဖြူပေါ်မှာလိုက်ပလာတဲ့ဥတ္တရရဲ့တွဲဆိုးရင်သွားတယ်။ဒါကြောင့်မို့သူစီရမဲ့တွဲဘော့ကိုမတက်သေးပဲနဲ့တွဲဖြူရှိရကိုလိုက်လံကြည့်ရှုတယ်။တွဲဆောက်များကတွဲဆောက်များကဘီယင်ခံရဲ့တွဲဖြူတကားကိုဖွင့်လိုက်တယ်။ဒီနောက်
ตัวผิวปอมาชิดเดลุเอ็กขามามาจันชาวีบีเดอร์ประตูขูมามด้วยยาหลาจาวและเขาโน้กโหลชอ่องตื่นมาไปเดลุยูซาบีเดอร์เปลี่ยนแลทุกข้าตัวจาเรมียาทางการเลยทวายันเปลี่ยนเลยตูเลยตัวผิวปอมาทุลูจิมชิโรรากุติหลาจาวยิ่งมองเจ้าเลยมีเดอุตติจีบูดากาเซนตัวเลตลาตามาโฮยิ่งโชว์มุบยันตัวเลตลาลุดวีบีเดอร์มีมีไล่ป่ายาเมตัวพวกโหดตลาเคเรผู้สั่นเลยมีมีว่าอยู่ทาได้มียะทาและมากองส่งยามาสิ้นไหลเดทุ่มโยกาอลุนสีกาตัวมียะทาการันส่งยามิวจีเลพิเดตูเลบูรานิมาชีเดทมิซายกะลิมาทมิซายินทุ่มโยนายได้โคไหนแม่เนี่ยกูส่งสันเลียมิวเปลี่ยนพยานิมาชีเดเสียมามีดูมาสุดได้โคไหนจังเตียเรเสียนิมาเราเยกันยิ่งชีบีผู้สั่นด้วยเยชูยันสิบีตัวเรตูเลยเยชูบีเดนามิวเทโกเล่เล่จิชูเดมิวเตเนียมาโดลูอามยาสิกาเนดาจาวจิชูไลโดทูมิวมาชิเดจาวจินนาจามาตบยังเทเปียวเวชูเมียกุนจิมาเนจางกูตุยาเรจาวจินนาจาอันเนตจาวมาไม่เคลียจางพิบีโดตจางคาโดยาจาเลจางพิเดโพสังกาจาวินกูเทโกตเล่สิวยาวจิชูเลียกันซาแม่ผ่าชินตะชินโซก้าหงจินมอบญูซองยองชาจินซาติดูพี่ปျ่อชินเสียဖြစ်နေတာကိုတွေ့ရတယ်ထို့ကြောင့်နှစ်ချောင်းကရကြလေချောင်းရဲ့เจ้าဦးကြီးမှာဆရာကြီးဥတီလာဖြစ်ပြီးတော့မိန်းကလေးချောင်းရဲ့เจ้าဦးကြီးမှာဒေါ်သူစားဆိုတဲ့ဆရာမကြီးဖြစ်တယ်เจ้าဦးဆရာကြီးနဲ့ဆရာမကြီးနှုတ်စလုံးကလွန်စွာမြတ်မဆံပြီးတော့မျိုးချစ်စိတ်တတ်ထက်တန်သူများလည်းဖြစ်တယ်เจ้าเสียจีก็ปีนี้เอ็งจีเนี่ยยกลงจีกูวุ้นเส้นทาบีเสียมาจีก็รอเชิญบงเอ็งจีเนี่ยเชิญลงจีกูวุ้นเส้นทาเลยเจ้าเสียจีก็มีบ้านเสียมีส่งเลยเนี่ยข้ามารอเปลี่ยวไปชิงวันเนี่ยปัตเตอร์บีไม่คงเปลี่ยวจ่าเลยเสียจีเอสกามีกูน่าท้องจีเลยข้ามารอยอดจ่าตามีกูเลยมาเย็นเจ้าสู้สู้มาบีรอเขมุนจีเสบากุมพี่มาเย็นกระวัดเดียเสบากุไล่นายเย็นแต่ดับไปเย็นเจ้ามุกเทมจีเย็นမျိုးသားရင်ကျဲမှုကိုထိမ့်သိမ်းစတဲ့ဖြစ်ဇာတိတွေဇာတိမှထပ်တန့်ရဟောပြောကြတယ်။ကျောင်းဆရာမကြီးကလည်းသူမရဲ့ကျောင်းသူကလေးများလိမ္မာရင်ကျဲပြီးတော့စီကံစနစ်ရှိစေရန်မိမကောင်းအင်ကဆက်နပ်ပါမိမတို့ရဲ့ကောင်းခြင်းငါးပါးမိမတို့အားငါးပါးမိမတို့ရဲ့အပြည့်၆ပါးစတဲ့ဖြစ်တိုင်ဝမ်ဖွဲ့နေပြီးတော့ပြောဆိုလေရာသူမရဲ့မိခွန်ကိုလက်ခုပ်များတီးပြီးတော့အပေးခြင်းကိုခံရတယ်เจ้าตู่เจ้าตาเมียเยมีบ้านเมียกะเสียจีเนี่ยเสียมาจีเยญิมาซามีรอสีกันสนิทชิบုံမျိုးชิไซตะทะตะบုံโนကိုชิจุจะบีထို့เจ้าမျိုးมามิมิโรเยตาตะมีเมียကိုท้าชิရှင်ကိုอลนกုံอยู่นี่ชะเดโบซันกะเสียจีเนี่ยเสียมาจีကိုชิมุนตู่เมียอีสกาโกน้าท่องบี၎င်းတို့หนูเยโกยันโกอาเมียကိုจิชินเซเมียผิดป่อลาเดดาจาโมเสียจีเยโกยันโกอาကိုจิไลတဲ့ခါမှာတော့นิญญญิตระหนกโหมเนียหลออ่อตวาระไซตบอทาผุซินตัจฉินตุญญายีกวยยังกวามาวายังปะโกตานเลชิจังโกมิมิเยต้วยจ่องยาติชิยาเรอกุเสียจีเยกวยยังกวากาบาจ่องเมียนนิญญญิผิเนยาระแลนิญญญิกวยยังกวาชิตุญญากากอกจีจ้องมาตุญญาไซตบอทามะก้องตุญญาตาผิเตตูกาสะละบิรอเสียมาจีทอตุซาเยกวยยังกวาโกจีแดคะมาดอအော်ဖေရကောင်းလောက်အောင်အယောင်ကနင်းညင်းညင်းပင်ဖြစ်နေတာကိုတွေ့ရတယ်။ဆရာကြီးဦးတိလာနဲ့ဆရာမကြီးတော်သူစာကတမျိုးလုံးကလေးစားလောက်သူများဖြစ်တယ်။၎င်းတို့နှုတ်ရဲ့ကိုယောင်ကွာကဘာကြောင့်မို့များစိုးရနေတာလဲမသိဘူး။၎င်းတို့နှုတ်စလုံးကမြို့သူမြို့သားများရဲ့ပုံမှာသူတော်ကောင်းများရဲ့အယောင်ဆောင်နေခြင်းလားမသိဘူး။ဘိုးဆန်လည်းဆရာကြီးဦးတိလာနဲ့ဆရာမကြီးတော်သူစာရဲ့အကြောင်းကိုတွေ့ပြီးတော့အဖေမရတာနဲ့ဆက်ကိုပြန်လာခဲ့တယ်။ဘိုးစံလည်းထူညာကဆရာကြီးနဲ့ဆရာမကြီးရဲ့ကျောင်းကိုတွေ့ပြီးတော့အိပ်ပျော့သွားတယ်။မကြမီသူကဆရာကြီးနဲ့ဆရာမကြီးရဲ့ကျောင်းဝင်းကိုအိမ်မက်ခီနဲ့သွားလာနေတော့တယ်။သူကအိမ်မက်ခီနဲ့သွားလာရင်ကျောင်းဝင်းထဲကိုရောက်ရှိသွားတယ်။ထို့အခါကျောင်းဝင်းတစ်ခုလုံးတိတ်ဆိတ်ငြိမ်သက်နေတယ်။ဘိုးစံကကျောင်းဝင်းနောက်မှာရှိတဲ့မီးလေးနဲ့သောအိမ်ငယ်လေးနှလုံးကိုတွေ့ရတယ်။ဘိုးဆန်ကြိုတင်စုံစမ်းထားသောတရင်အရာထိုအင်ငယ်လေးနှလုံးကဆရာကြီးနဲ့ဆရာမကြီးရဲ့အင်ငယ်လေးများဖြစ်တယ်။
สยามเนี่ยสยามจีนูสลงกาไอ้หนามชีเร่ลูบิโอจีอพิโอจีเมียพี่เดลูสุเร่โบสันเล่ไอ้เงลี่ตลงยาพี่เร่ปังมาพี่ลุนลาเร่ทัศน์ตัดเช่นต่างจามจีลงพิวตัวเร่ป้าเจ้าเล่สุดโตทัศน์มาใจอะไรต่างมาเงลี่ตัดเช่นพี่เนลูเบ่ลุงสวามามีมาสันเนี่ยสยามจีสยามจีเมียเนี่ยไอ้มาอาเป้เจ้าเมียเงลี่ตีตัวกูจ้าละเล่ผู้สั่งเลยต้อนออกพี่ปีโดไอ้เนี่ยกูจะเลยได้ขามาอุโยบาวุสังวุฒาได้เสียจีกาหวานยับเป็นเลยพ่อกูพูดมีพังวัดเหงกูง่ายได้ในจังกูตรียาเลยผู้สั่งเลยตุยมีหลงกูเป็นมีจินแถวจีนเสียมาเป็นเสียจีเด็กก้าเข้าตั้งหัวใจเลยเสียจีกาพี่ละตัวมูยานเด็กก้ากูพูดเนี่ยทว่าข้าไอ้เนี่ยกูวันละตัวกูจีปีโดผู้สั่งเลยอารมณ์อเมอตัวเลยเสียมาจีกาอภิยังเขาเองเนี่ยเราพนักกูวุ่นเส้นทาบีนักข้ามาเลยสิกระกูหันป้าป้าแค่ท่าร่างกูตัวใหญ่เลยเสียมาจีเอ็งจีมาเช่นนั้นยังเขาปล่อยอังกูให้นี่เดเสียมาจีกับเสียจีกูตาลิ้นลูกขอบีรอเปียบีรอพัดเดตูเล่อ้อนสวรรค์เนี่ยเอ็มเขาเป็นมิจฉาจีแนวพี่เนี่ยเลยตั้มยูลงกาลงสวรรค์มาสามีรอสิกันจีลาเรลูสุดเดเสียจีเนี่ยเสียมาจีกาลูดูเกมเรนยามาหลงซอผู้สันหลงซออินทรีเตคาเปียยวนตออมูยาเมียเนชินีจาเรเสียมาจีกาเสียจีโกผัดบีนี่แหละกาตาลินเปียวได้ไม่คงใต้กาวเนမျိုးบอกาลูริกายังโกตบอจาเรลูเปียวรอเสียจีกาแลตะพันแม่มาทูเยกางเจงาเปียเนแม่มากางเองกาสนับปากาอลนกาวเนซูမျိုးบอกามีบาริกาတော့အရန်ကိုချီးမိုးနေကြတယ်လို့ပြောတော့เสียมาจีกาရှိမောပြီအလကလူကြောက်ကောင်ပြောတဲ့ဟာတွေပါခင်မမီတော့ပါဘူးဘိုးတော်ဖေကလက်ထက်ကအယူဆတွေပါလို့ပြောတယ်ဘိုးဆန်ကနေလေကဆရာကြီးနဲ့ဆရာမကြီးရဲ့ကိုရံကိုရများကိုနားလည်လိုက်မိတယ်၎င်းတို့ကမြို့သူမြို့သားများအထင်ကြီးစေရန်အတွက်လင်းညာဟန်ဆောင်ထားကြသူများလည်းဖြစ်တယ်ဒါကြောင့်မို့၎င်းတို့ရဲ့ကိုရံကိုရမှာကျဉ်ုပ်ဖွဲရအစင်မရှိကြောင်းကိုတွေ့ရတယ်ဒီနောက်မှာတော့ဆရာကြီးနဲ့ဆရာမကြီးကအင်္ဂလိပ်တေးသွားတဲ့ညီပူဆန်ဆန်ရင်ပချင်းအပ်ပြီးတော့ကနေကြတယ်။သူလဲညနေတက်ကောင်မအဲ့ရမလက်နိုးလာပြီးတော့ဆရာကြီးနဲ့ဆရာမကြီးရဲ့ဖြစ်ကိုအိမ်မလွတ်လို့အမှန်လွတ်လို့ပင်ဖြစ်နေသလိုခံစားနေမိတယ်။ပူဆန်ကနောက်တနေ့မှတော့မြို့ထဲကိုလှည့်လှည့်ပြီးတော့စာဝင်းနေရဲ့အတွက်အလောက်ကန့်ကိုချဖွေရတယ်။ခြံကြီးတစ်ခြံရဲ့ချင်းမှာခြံစောက်အလိုရှိတယ်လို့ရေးသားထားတဲ့စာကိုတွေ့ရတာကြောင့်ထိုခြံတကားကိုလှုပ်ရမ်းလိုက်တော့အင်းစေမျိုးသမီးထွက်လာပြီးတော့တကားကိုဖွင့်ပေးတယ်။ဘိုးဆန်ကကြောချောင်းကိုပြလိုက်တော့၎င်းကအင်ကြီးထဲကိုခေါ်ဆောင်သွားတယ်။အဲ့ခါနဲ့မှာအသက်50ဝန်းကျင်လူကြီးတူရှိနေပြီးဘိုးဆန်ရဲ့နောက်ကြောင်ရဆင်ကိုတစ်ချစွာမေးမြန်းတယ်။ဘိုးဆန်ကိုရိုသားတဲ့လေသမားတူဖြစ်ချောင်းကိုတေချာတဲ့ခါမှာတော့လူကြီးကဦးနမေကအိုးအောင်ချွေလို့ခေါ်တဲ့ကျောက်စာဌာနကပင်စင်ယူပြီးတော့ဒီမျိုးမှာချေချနေတာဦးဇနီနဲ့သမီးနှစ်ယောက်ရှိသေးတယ်။ဒီအိမ်မှာလူသမားနှစ်ယောက်လည်းရှိသေးတယ်။မောင်ရင်ကတော့ခြံလုံးချုံရေကိုတောင်းရင်ယူရမယ်။ခြံထဲကပင်တွေကိုပြုစုရမယ်။မောင်ရင်ကလည်းလောက်ခဲ့ဖူးတဲ့ဆွင့်တော့ဒီအလုပ်တွေကိုကောကောလုပ်နိုင်မှာပါ။မောင်ရင်နေဖို့အတွက်ခြံနောက်မှာအင်းလေးတစ်လုံးရှိတယ်။အင်္ဂလေးရဲ့အခန်းတစ်ခန်းမှာအင်းစင်မင်းကလေးနှစ်ယောက်နေကြတယ်။အရေးကြီးတာကတော့အလုပ်ရှင်ပေါ်မှာတက်စာရှိရမယ်လို့ပြောတယ်။ဘိုးဆန်ကဦးအောင်ချွေရဲ့ကိုရံကိုဟာကိုကြည့်လိုက်တဲ့အခါမှာတော့ကောင်းမွန်သောကိုရံကိုဟာကိုတွေ့ရတယ်။ဦးအောင်ချွေရဲ့ဇနီးမလည်းကိုရံကိုဟာကောင်းမွန်ချောင်းကိုတွေ့ရတယ်။ညနေဆောင်တဲ့အခါမှာဦးအောင်ချွေရဲ့တမိနေရဖြစ်တဲ့ချွေချွေနဲ့ဆွဆွေကစက်တောင်ရရန်ခြံထဲကိုဆင်းလာတယ်။၎င်းတို့ကခြံစောက်အသစ်ဖြစ်တဲ့ဘိုးဆန်ကိုမသိမသာကြက်ခိုက်ကြည့်တယ်။ဘိုးဆန်ကချွေချွေနဲ့ဆွဆွေတို့ရဲ့ကိုရံကိုဟာကိုကြည့်ရှုတဲ့အခါမှာဆွဆွေရဲ့ကိုရံကိုဟာကညံ့ပြင်းချောင်းကိုတွေ့ရတယ်။ချွေချွေကစိတ်ပေါ်ထားကောင်းမွန်ပြီးဆွဆွေကတော့ဘိုးဆန်ကိုတော်သားတယောက်ကဲ့သို့မတူမတန်တယ်လို့ဆက်ဆက်နေဘိုးဆန်ကခြံရဲ့နောက်ဘက်မှာရှိတဲ့အိမ်ငယ်လေးထဲမှာအစေခံမင်းကလေးညောင်နဲ့အတူနေထိုင်ရတယ်အစေခံမင်းကလေးနှစ်ယောက်စလုံးရဲ့ကိုယောင်ကိုယ်ဝါမညံ့ပြင်းပြီးတော့စိတ်ပေါ်ထားကောင်းချီးရုံးမှဟန်ရှိတယ်ဘိုးဆန်လည်းအစေခံမင်းကလေးမြနဲ့အယောတဝင်မနေရန်စွန့်ပြလိုက်တယ်တနေ့မှတော့ဆွဆွေတို့ညီမနှစ်ယောက်အနက်ဆွဆွေကဇေဝဲကိုသွားပြီးတော့လှကောင်ပစ္စည်းများကိုဝယ်ယူတယ်။ထို့အချိန်မှာညနေဆောင်ချိန်ဖြစ်တာကြောင့်ရ
ชชวยกาจะดองยายันชนะกูเส้นลาบีตียาวแต่พอมชีพเช่นนี้เดชชวยกาป้าแม่เมียกูจีแล้วนี่เดผู้สังกูมีด้วยตัวบีกูผู้สังชชวยเนี่ยจะดองยายันอังลบอยู่เลยผู้สังกามีมีแย่เส้นดังงูน่าเล่ยสุดพิราจาวชชวยเนี่ยจะดองยายันยิ้มโซนี่สิว่างช่วยยาวชิลาบีจ๊อแต่มีเล่เส้นจีนน่าอังใช้เป็นเล่ยบาลามังผู้สังมีกูประตูมามาสู่บาผู้ลบอยู่เลยทว่าค่ะผู้สังกามันยิ่งสั่นโดเป็นเนี่ยชชวยเนี่ยดูจะดองยายปีเลยชชวยกับผู้สังเนี่ยจะดองยายชิงกูลุงจอบเปียวชินเนี่ยพระเจ้าเลยสุดตุมากาผู้สังกูนายตัวเจ้าผิดเลยทว่าใครมาไปเสวยปีเดียวเป็นอะไรสุดสุดค่ะผู้สังเนี่ยจะดองยายนี่เลยชชวยกูมีด้วยตัวปีเดียวมาหน้าเช่นปีปีมาเจมาแช่มุยานในผู้สังกูจีบีเชี่ยกูเส้นดังกูกูน้ำเลยเลยลุบเลยชิโนโตตากาจะมันยิมามิวตุนเนจะดองยายโพตุตลาตันตลาโตตาด้วยหาโกเซนดังโกโกน้ำเล่ผู้ลูกเปียวเลยทว่าขาช่วยก้าวเงี้ยวปีกูโพสังกบจะไม่ได้มาในมาใหม่เย่ยิมากาใช้ไปบาสูบีรอพอสันโลใช้ไปดาบาลูกเปียวเถอะสวยๆการยันหน้ากูชมแม่ปียิมาดีกาเลยที่ลูกโตตาเนยิมาเลยลูกมิวตุทะเลตมีกาย้ายเสียละเชิงอาเลติยามิชิบุลาโลยันพิจารณาเปียวสุเรทว่าใครมาเบอว่างช่วยกาจ้าตัวบีตมิสุสุสกาเปียวรากูสินจินซันช่วยช่วยเนจะดองยายโพเดดีโกนันคุ้มยูทานาโลเปียวเรออ๋อเดดีกาเลโลดูโลบาเบกูเดดีโดโกเซนตันเนกูมันเองตัวตาด้วยหาเทมันเองเตมิอาพิบีเรอชอบด่าลายเมลูเปียวบีเรอเอเนโกวินตัวเรสวยทางกูเว้นทว่าตัวล่างนี่เด้จอนี่สุดเลยมีมามันจากกะลามันจาลุงเอ็ดดูชีเด้จอนี่ก็ลุงจ๋าชมยาไปเด้อมิมิโกมิมิสามีตาเดียวแกตัวที่ยังในตู้เล็บชีเด้จอนี่ก็สวยในเสด็จเชนตุนีไปเด้อผู้สังกูตัวตาดูโลยูซาบีที่ชาตัวมุยามิอเมียเป็นเราเด้สวยในจอนี่ก็จะดองใหญ่เด้ขาได้มาเวกูชอบตัวเย่จะดองกูผู้สังก็ใครเน่ผู้สังกาปังอูจีมาเลียดดันแล้วพี่นี่ด่าจ้าจะดังหูเก่าอย่างนี้ไงน้องจ้าตัวเร่ทว่าข้าโจนี่ข้าผู้สังกูใช้ยาต่อมูชาเน่โตตาด้วยหาโลโลเย่ปาโลโลโตโตและเล่ากูไม่ชิบูถ้าจะโมเสียเนี่ยจะร้าลุสุเร่ผู้สังกาโจนี่เย่กูยังกูว่าลุงยังเห็นแต่พี่ตรีทาบีรัวเศร้าจีหยันสบยาทาตุเล่พี่เร่ตอนนี้มาเหรอโจนี่ข้าตัวยาตัวไงเชื่อมยาในตู้เปียวปวยซาถ้วยอย่างซื่อๆกูพอขอเลยว่างฉุยกัดชาต้องมิวกูขี้ถ้วยในเฉินเลยพี่เดย์ผู้สั่นเลยจอนี่เนี่ยไล่ป่าต่อเลยซื่อๆกูจีบีเถอะเช่นไหนมันลิลล่าในมีเดย์โทนี่กาจอนี่เอ็กกูยังกูว่ากาโปโมบีนี่ยิ่งยิ่งหน้าในดากูด้วยอะไรโทนี่ยิ่งเนี่ยซ้อนในข้ามาเถอะว่างฉุยกัดขี้ถ้วยอย่างมาเปียนอะไรโทว่าข้าต้องมีจีซื่อๆกาลุงเอ็มยานในตู้เปียวปวยซาถ้วยอย่างไล่ป่าต่อจางกูตียาเถอะรอจะบอกท่าตัวเลยโทนี่ยาการยันเด็กสาวในทีชอนี่เนี่ยสวยสวยดูเปลี่ยนเลยยาวหลาเชมชี้แก่ปูอ้วนช่วยดูสนิมากนั่นเลยตัวยาตมีกูชอนี่คุยอยู่ตัวจริงเพี้ยเมลูยูซาบีเถอะยาสานทำยอดตาตาเพี้ยนใจเลยพระเจ้าเลยสุดรอชอนี่ค่ะผู้สันสานในทางตื่นเพี้ยตัวเลยพาโลกมาโลกใกล้ตื่นมาหอบปูผู้สังกาอ้วนช่วยดูมีตาดูเสียสิ่งนี้ด่าจ้ามิมิตาจวนในเอ็มคินเน่สวยๆเน่โจนี่ด้วยนอกจากยาสิงโกส่งสัญญาณส่งเพียไรเด้ผู้สั่นเลยย่ากูชาวเดคามาเอ็มคินตัวพี่เด้อสวยๆดูตัวยาลิชเดนในยามย่ากูเอ็มคินเน่ตัวลาจีเด้ผู้สั่นตัวยาตัวในยามาโจนี่เน่สวยๆด้วยแต่ลุงสาวกูไม่ใช่เขยบูผู้สั่นเลยนอกสมาเอเอริมีการเดบิชเอ็นจีตลงน่าจะนอเร่พอเอ็นจีมาโจนี่เอ๋ปองตีมังจีสุดตุนในแทนจังกูตียาเดตูเลมังจีเอ็งชิยากูเอ็มคีเนตัวยาวจีชูเดทว่าขามาเอ็งจีเอ๋บอดันมาโจนี่เนสุสุกูขันขันในมาจูมยาเนต้องนอนทาบีโดพอสิทาจังกูอ้อพยายามยิ้มด้วยยาเดผู้สั่นเลโจนี่เนสุสุกูจีชูเนสิมังจีเอ๋จะเป็นยังไงโจนี่กูแต่ช้าขันขันในกูขอสองตัวเดสุสุกาที่เล่นตรงโลกส่วนเนจันยิ่งเขเดผู้สั่นเลยชนีเย่นาโกมาติมาตันไล่หลังจีชูเร่มองจีกาขันยีเท่กูชาวเธอไอ้เจ้าหมียกูเต้าหนีเร่อาการเนี่ยกูชนียอดตัวเร่ขามา
อ้าวพยามองจีกาจอนี่ก็มาต้องนอนหาได้จุ๊มยาโก้เพชรไปเลยจอนี่ก็จุ๊มยาปีตัวเด็กมามองจีเนี่ยดูเปลี่ยวชิ้นส่วนในเช็ดเต่าเลยมองจีกาจอนี่ก็คงกูพัลไลไปเมื่อจังตีไปในจอนี่แล้วล้อเสียสุดสุดยังผู้จีกาไม่แน่สุดสุดและปีตัวไปลุ้นถึงตัวเมย์นอกจากนี้ส่วนอื่นเด้อผู้จีทางอาเปียนเป็นหวยตังยามเมย์เมื่อมีบาร์เรสิกูเล่แต่เป็นนักเตะต่างยามเอลูปโยเร่ทว่าขาจอนีกาตัวจ้าสอนในชีบีเปลี่ยนไปงวยชายยังไม่แน่งาคว้าอยู่บีที่กามากูยังงงขอบีดอขนาดปางเม่ปางลุยงวยยังกูมาพิจารณาเขมเอลูปโยโรผู้สั่นเล่จอนีเย่จำประสบปังหูจ้าติยาเร่มังจีกาตัวจ้าสอนเน่ที่กามากูไม่บาลูอดีตจะมาเป้าหน้าเล่ช่างงูยาวลูกประสานชี้ที่กองมัดท่าตาดาเรียจีเป้าลูกยาระเบที่กองมัดกงอากาศตัดลมป้อยมาลาลูกเปลี่ยนทว่าขามองจีการีดันตีโดเน่ถ้าส่วนเล่เมื่อเป้าลูกว่าบีส่วนเย่งาของแม่บ่าวองลาลูกเปลี่ยนรอจอนีการมองจีเอฟของงูพะไลบีเมื่อในงากาที่เกิดสาโกเปลี่ยนเสียลูกหลานตั้งเงี้ยจีเย่โลกามันไม่มากายิมจีบูแต่แกยิ่งจีดากาประสานมาลูกเปลี่ยนผู้สั่นเล่ไอ้มาเทกาเนื้อผมยาวผู้สั่นเลยไอ้มาขี่มาเปลี่ยนเลนูลาได้ขามาไอ้มาถ่ายมาเนื้อผมยาวกูอ้วนฉีดูกูเปลี่ยนยอดยาอย่างมาเพี้ยนไหนบูถ้าจะมูมิมิเอส่วนเนชอนีโดลุสกูในเนี่ยจังสียาเลยนอกจากนี้กูชอบได้ขามาเราอ้วนฉีกาเอ็งเชื่อมาชีเดสได้ปงเทมาเปลี่ยนไปพอเยสากูชาดาเจ้าที่เล่นต้องลงตัวเลยทว่าเชยมาชอนีเย่มีบ้านยาทางกูเลยเปลี่ยนไปพอเยกับลาดูสามยาของปูไลเดชนี้มีบ้านยาเล่อ้วนช่วยแทงกูอะไรจะลายเอาชิลาจาบีเจอแต่ก้าวโน้มีบ้านยาแต่มีบีเปลี่ยนเป็นยาต้องต้องวิ่งกูเปลี่ยนจังสีชาเร่อ้วนช่วยกะผู้สั่งอ่านแล้วก้าวโน้มีตาส่งเงินเกตุตบทาบีเจอแต่มีส่วนหนุ่ยเร่ผู้สั่งกะเอียวริมยี่จังแต่เลี้ยงเงินที่สิบตัวบีเจอสวยกูเกตุยังจังสีเร่ผู้สั่งกะยักกูจังเลยเอียวริมยี่กันกูเด็ดเสร็จทั่วบีเจอแต่งานเลดี้สีกูเขาอยู่เลยผู้สั่งเลยมันได้ตานลูตูดพายที่สีกูเขาอยู่เฉยเฉยต่อเลยเปลี่ยนเบี้ยน้อยจังสีทาบินตาผิดเลยผู้สั่งอ่ะยอมมาในทางจริงเลกูกังซอดหลอกกันแต่เดมังจีเอ็นเองเชียกังซอดกูเจ้าดอเลกูกังกันเดปีรอเอ็งจีเอ็นนี่กูชิงกันตัวเลยเอ็งจีเอ็นเชื่อมาเรามีบ่งจีพูปีรอมังจีเอ็นเป็นตัวอย่างก็อาจจะต้องหนีจากเลยผู้สั่งอ่ะเอาริมเยกันมาเล่นตลาดจ้าแล้วก็นู้นรู้สึกว่ายังมีชีวิตชีพอยู่ผู้สั่งการไอ้แม่แถมมีด้วยทายาจ้าเอ็งจี้ยังมีพวกคำจะเรียนบอกมาเจ้าเวนบีโร่แล้วกูจังหัวตียาเลยมีพวกคำจะเรียนเป้าเจ้ากูอภิมากระลามีโร่พูดเนี่ยจะเรียนเป้าการจุดขนาดมีบีโร่พูดถ้าตัวเลยตูเล่มีพวกคำกูเจ้าเวนบีอับปอดเล็กกูตัดตัวเลยเลขาที่จะชมมามองจีเย่จะไปดูในอังกูมีวิโรเอเปียในเดย์ตูเล่ทูดูโกจอบิโรสุสีโกพันซิทาเรคันกาวาโกเช่าลาเร่ผู้สั่งกาตะกาโกพันเลเดคามาก็เปลี่ยนปอมาโกคุยเล่เล่จ้าในเดย์สุสีโกตุยาเร่ตูเล่สุสีโกเล่ายังบิโรโนไลเดคามาสุสีกาเอียบอกาโนลาบิโรผู้สั่งโกสวีสวาเนจิชูเร่ผู้สั่งกาสุสีเอปเซโกลันเนปเปบิโรมาสุสีกูจะลากีราลูกเยอะๆสุสีก้าผู้สั่งกูจีบีจะมาเตี้ยแถมเฮาบูจอนี่กูเล็กแก่ไม่ลูกเยอะๆผู้สั่งการละกาบยาบีจอนี่กูแก่พ่อไม่ลูกบูที่เขาหาลุยออกมามาสุสีกูตัวข้าปีดาที่เขาแย่จังด้วยลูกเยอะเลยสุสีก้าผู้สั่งกูเห็นจีจูมเฮาด่าจ้าตัวตาเนี่ยพ่อแม่ไม่ตีเบนเนจอนี่กูสอกหันในเด็กพอลีชนีหางาลูกไปทุกข้าขันนิยาเรลูกเปลี่ยนเลยตูเล่ภาษาขามันสุดรอเป็นเนสุสุยแล้วก็สวยบีอาคารเนมาทลายเคเรทว่าใครมาเปอปอดมาฉีดคันตะคันเนมาสกาตั้งหูใจอาลูชาวเมืองจีไรเดอชนีเนมองจีรุนิยาเช่าเต้าปีรอสกาเปียวส่วนนิจังกูตุยาเรมองจีกาเช่ากูเต้าปีงาได้ได้เช่ากูเต้าปียังงาเดอพวกเขามากูเปลี่ยนส่วนใจไม่น้อยลูกเยอะจอนี่ค่ะงาจันลูกปีมิ้งกูงาเปลี่ยนส่วนใจบ้าไม่กว่าที่เขามากาพัดดันผมมาไม่ใช่บ้าผู้ลูกเยอะเลยผู้สั่นเลยทุ่มยิงกูสุดสุดก็ขอพี่รอเปียตาเลย
สุสุยเล่ลุงจวนอ้อตัวบีเดออาคาเนโกหัวยาวเจมายันจันสีเดทอดอเล่ปูสังกาสุสุยโกชงนางบีเดอเอเยอัลทาโกคอสองตัวยาเดทีโลเน่ปูสานุเล่ญาเรนชินเอ็งโกเปียนเล่ยาวชิลาเรียวังเฉยรูมิตาสุกาสุสุยโกเมียนานเน่หวนเมียนวันตาผิดจาเรปูสานเล่มิมิเยซวนโกลั่วลั่วราจามาซุซุยตั้วซ้วยเหยลูမျိုးတယ်မှာချောက်ချာရင်ကအယောရီမြက်ကန်တပီကဂျော်နီရဲ့သူငယ်ချင်းအိမ်မှာဆွဆွေးကိုမမျော်လင့်ပဲနဲ့တွေ့ရတယ်လို့ပြောတယ်။ဦးအောင်ချွေလည်းဂျော်နီရဲ့စိတ်ဓာတ်ကိုသိရှိသွားတာကြောင့်ညရင်ချင်းပလေးဌာနကိုတွားရောက်တိုင်ကြတယ်။ပလေးများတွားရောက်ချဖွေတဲ့အခါမှာဂျော်နီတို့လူစုကထွက်ပြေးတင်းချောင်သွားကြောင်းကိုတွေ့ရတယ်။ဘိုးဆန်လူရဲ့မြို့ဆွန်၌ကျယ်ဝန်းသောခြံကြီးတစ်ခြံရှိတယ်။ထိုခြံကြီးကိုတမျိုးလုံးရှိလူများကဆရာကြီးဦးချွေဝါလို့လူသိများတယ်။ဆစ်ဆရာကြီးဦးချွေဝါကထိုခြံကြီးမှနေထိုင်ပြီးတော့နာမကျန်ဖြစ်နေတဲ့လူနာများကိုကူတာပေးတယ်။ဆရာကြီးကငယ်စဉ်ကတည်းကမြမပြည့်ရဲရဲကိုလှဲ့လှဲ့ပြီးတော့စိတ်ပညာကိုခြောက်ဝေစီပူးခဲ့တယ်။ဒီလိုပညာစီပူးရင်မနာမကျန်ဖြစ်နေသူများကိုကူတာပေးခဲ့တယ်။ဒီလိုကူတာပေးရင်အသက်အရွယ်ကျင်းလာတဲ့အခါမှာတော့ဇာတိမျိုးကိုပြန်ပြီးတော့ဆေးဝါးကူတာပေးတယ်။ဆရာကြီးကလွန်စွာစိတ်ကောင်းစေတနာရှိပြီးစေဝါကုသရမှာလဲမိသည့်ခကျင်ငွေမမရှိဘဲနဲ့စင်ရသားများကိုအခမဲ့ကုသပေးလေးရှိတယ်။ဆရာကြီးဦးချွေဝါရဲ့စစ်တိုက်မှာအလူခံပုံးတစ်ခုသာထားရှိတယ်။အလူခံပုံးကိုငွေချေတနိုင်သူများကစေတနာရှိလျင်ထည့်သွားနိုင်တယ်။စင်ရနွမ်ပါလွန်းလျင်လူခံမထည့်နိုင်သူများကိုလည်းကြောသားရင်သာခွဲခြားလေးမရှိဘူး။ဆရာကြီးကသူ့ရဲ့ခြံကြီးမှာတန်ရာများဆောက်ထားပြီးတော့လူနာများကိုညရဲ့ညနေလက်ခံပြီးတော့ကုသပေးတယ်။ဥချေဝါကမျိုးရဲ့တာရဲနိုင်ရဲ့ကိစ္စများမှလည်းတကြောစွာနဲ့ပဝင်လောက်ကင်ပေးတယ်။မျိုးပြင်တရားဆောက်ရန်ငွေကိုဥချေဝါကဥဆောင်ပြီးတော့ကောက်ခံခဲ့သည်မှာငါးနှစ်တရင်ပြည့်ခဲ့ပြီးလိုအပ်သောငွေပြည့်စုံတာကြောင့်တရားကြီးဆောက်ရန်ကြံစီတယ်။ဒီလိုကြံစီပြီးခါမှဥချေဝါအတွက်ကြီးစွာသောဂျိုဆိုးကြီးတစ်ခုဝင်ရောက်လာခဲ့တယ်။ဆရာကြီးဥချေဝါကတရားဆောက်လို့ရလှူခံရရှိတဲ့ငွေများကိုဗမာထုတ်ယူပြီးတော့တင်ဆက်ထားတယ်။ဒီလိုတင်ဆက်ထားရဲ့မငွေတို့ကြီးကပြောက်ရှင်မလားပြောက်ဆုံးသွားတယ်။ဆရာကြီးဥချွေဝါကမြို့သူမြို့သားများတရားဆောက်လို့ရန်လှူဒန်းထားတဲ့ငွေများသူ့ရဲ့လက်ထံမှာပြောက်ဆုံးသွားတာကြောင့်ညာစွာစိတ်ထိခိုက်ရတယ်။ဆရာကြီးရဲ့အိမ်ကိုတခိုးဝင်ရောက်ပြီးတော့ခိုးယူသွားခြင်းများဖြစ်လိမ့်မလား။သို့မဟုတ်ဆရာကြီးရဲ့လူနာများကခိုးယူသွားခြင်းဖြစ်လိမ့်မလားလို့တွေးမရအောင်ဖြစ်နေကြရတယ်။ပလေဖွဲကအမှုကိုအကျုံးမှတန်းဆောင်းသန်းတော့လေဘာတက်လွန်စားကိုမှရရှိခြင်းမရှိဘူးဆရာကြီးဦးချေဝါရဲ့တရင်ကိုကြားသိသူတိုင်းကစိတ်ကောင်းစေတနာကောင်းကြီးတဲ့ဆရာကြီးကိုဂယုဏတတ်နေကြတယ်ဘိုးဆန်လည်းဆရာကြီးဦးချေဝါရဲ့တရင်ကိုကြားသိရတဲ့အခါဆရာကြီးရဲ့ပြောက်ဆုံးသွားတဲ့အလူငယ်များနဲ့ပတ်သက်ပြီးမိမိအစွမ်းရှိသမျှကုညီရန်ဆုံးဖြတ်လိုက်တယ်ဘိုးဆန်လည်းအိမ်မက်ခီနဲ့ဆရာကြီးဦးချေဝါရဲ့စိတ်တိုက်ကိုတကောင်ချိန်မှရောက်ရှိသွားတယ်ဆရာကြီးရဲ့အိမ်ကခြံရဲလယ်မှာရှိတယ်။ခြံရဲနောက်မှာတော့တစ်တာအိမ်ငယ်လေးတစ်လုံးရှိပြီးထိုအိမ်ကြီးမှာတော့ဆရာကြီးကိုကိုကြီးလောက်ကင်ပေးသူများနေထိုင်ပုံရှားတယ်။ဆရာကြီးရဲ့ခြံပပတ်လယ်မှာတန်ရာများရှိပြီးတော့ထိုတန်ရာများ၌ညာရဲ့ညနေလူနာများကိုထားရှိတယ်။ဘိုးဆန်လည်းအိမ်မက်ကြီးထဲ၌ဆရာကြီးရဲ့အိမ်ကိုရောက်ရှိသွားလေတယ်။ထိုအခါအိမ်ရဲ့ပေါ်တန်းမှာဆရာကြီးတစ်ခုတည်းထိုင်ပြီးတော့အစ်စမပြောင်းနိုင်မဲရှိနေတယ်ဆရာကြီးကမြို့သူမြို့သားများရဲ့လှုပ်ငွေများမိမိရဲ့လက်မှပျောက်ဆုံးသွားတာကြောင့်အလွန်စိတ်ထိခိုက်နေဟန်ရှိတယ်ထွက်ခိုက်မှပဲဆရာကြီးရှိတဲ့ခန်းထဲကိုမိန်းကလေးတူဝင်ရောက်လာပြီးတော့ညနေနေပြီးပပေးဒီသွေးစိလေးကိုတောက်ပြီးရင်အပြောင်းအောင်အဲ့လိုက်ပါနော်လို့ပြောတော့ဆရာကြီးအားသွေးစိတိုက်ရန်ကြိုးပမ်းလေတယ်ထွက်ခါဆရာကြီးကမตายရသောမျက်နှာနဲ့ခေါင်းခါရှံပြီးအဖေသွေးစဲတော့လေအိမ်မပြောပါဘူးသမီးရဲ့မျိုးသူမျိုးသားတွေရဲ့ငါနဲ့လုံလုံထဲဝင်ခဲ့တဲ့အလှငွေတွေဟာအဖေရဲ့ပေါ်စားမှုကြောင့်ပျောက်ချသွားတယ်အဖေဘလို့လုပ်ပြီးတော့ဖြစ်နိုင်မှာလဲအဖေဘလို့အဲ့ရမှာလဲအဖေရဲ့ကောင်းထဲမှာပျောက်ဆုံးသွားတဲ့ငွေတွေရဲ့အကြောင်းကိုပဲတွေးတင်ပြီးတော့တယ်မိန်းကလေးကဖခင်ပြသူကိုခယုဏတဟန်နဲ့ကြည့်ပြီးအဖေရဲ့တရားကြောင်းတွေကိုခဏလောက်မေ့ထားလိုက်ပါပလေးတွေကလည်းစူးစမ်းပြီးတော့ဆောင်းစားနေတယ်မဟုတ်လားမကြမီတရားခံကိုတွေ့ပြီးတော့ပျောက်ဆုံးသွားတဲ့ပတ်စံတွေပြန်ရမှာပါလို့နှစ်သိမ့်တယ်သို့တော်လည်းဆရာကြီးက
ซึ่งชอบตัวมูจานเน่อเพียร์ทาริโกเปียร์เมลูมเทโนบุลูเดตุกาเลปิบิยิลูตัวระอเพียร์บลูลูปิโดเปียร์ไนโนมาเลอเพียร์ดูมิวตูมิวตาดุยอเลมาตัดตัดลงลูลูลูมิชาโรบาบุแต่ชอบตัวลูเรสุเย่อลูงูริโกอุช่วยว่าจียังคงมีตับบีรอมีลังลูช่องตัวเรลูเปียวคงจะบีอเพียร์ยังไม่เสร็จที่ขยายเรลูเปียวรอมิงคลีและพากินจีสัจจันตาเสียตัวในใต้ชาลีโดเร่ปุ๊ซันเล่ทอมยิงเวงโง่สามจิลโรเบเน่ไอมาคีเน่ทว่าเคเดทอมยิงเวงยาเสียจีอุชิวะคาเมียวจูเมียวตามยาเย่ลุงเวียโก้พยองนี่พี่จูมโฮจังกาตะเกะโก้ตีจ้าตัวบีปุ๊ซันเล่เสียจีเล่าตัวมาเมียนี่ไทยเน่ไอหน้ามาชีเร่ติดตาไอเงี้ยลิมยาเสียกูทว่าลาเร่โทนี่มามิมิอาโกะมันไม่เล่นโทน่าไปเถอะเลเซอร์วินเจนลุตมาจีตอนยังไอพี่อันนี่เลยโทดูมิอากาเสียจีเอสได้มากุญย์ลูกกันไปดูมิอาเลยพี่ปองยาเลยบุษันเลยเองเลี้ยแต่เพื่อส่งตรงข้างกูทุลาเลยทว่าข้าไอการเรียนมาไม่มาดูเยชิโมตันกูจ่ายอะไรบุษันเลยทำไมมาโกมีเนคามาอารมณ์อ่อนตัวไปเถอะไอมาเทนไนไม่ไม่ยกจีลูกให้ไล่ไม่ได้พระเจ้าเลยสุดเถอะมิมิมีตัวยาเรมิมามาโยมไม่จีโกเชื่อสามีเด้อมวยมีอาโคโคยุทับีตัวเรคิคินสุเรมิมาจีพี่นี่เด้บุษันเล่อาจารย์สาริดามกังเนมิมาจีโกมีนานเน่เสียจีเอ๋มวยมีอาจะส่งตัวเชียร์ตัวตันเดียพี่เผยก้าวส่งลูรุตมาไล่เด้ขณะจ่าเด้อไอ้ขันเนกาจีโม่ตามยาโกใจอะไรอาจารย์จ่าเด้อยอดจ่าเดียร์แต่ทบลาบีเปียโนแม่แม่มาเย่อพอจีใช้มีตัวอะไรไหมนอกจากนี้รอด้วยจ้าตีดาบอลลูเปียรอคิคินสุดเลยไม่มาค่ะก็เลยได้ชิมอปีรอที่เล่าเลยเราบ้ามันจีบานในมังลี่เย่สิ่งของที่จะมาดิฉันจีก้าทุกตัวไปรู้ช่างงูเช่าเย่จะเปียจีนี่รู้ยาดาไปลีช่างงูเช่ามาเอซซี่บอกกูเอ๋งารู้สิ่งใดจะต้องพิมพ์ผู้งูด้วยก็เลยชินไปลีบาลูได้รู้เลยเยจีดากางารุรีทีมยูเทมันเป็นยี่ทศวรรษผู้เบลูเปียวเร่ผู้สั่งเลยเอ็มคีมาเจริญได้ขามาเสียจีอุชิวายงูมีกูเขายูตุมาชงมาเรมีมาคิกเองพิจารณาเยสามีไลเดคิกเองงาชงบ้านจีกูชงตุยมีงูในลูกยัดนามีกูเขายูยงตามกาเสียจีอุชิวายละกันติเสธาเร่มิวลูดูเย่ลุงงูมีกูเป็นเขายูตัวเฉบีบุษันเล่เอ็มคีนายเสียจีอุชิวายงวยมีกูตั้งใจท้าตอนนี้กูสงสัยยันจันเองบุษันเล่นอกจากนี้กูจะรอเมียเด็กกูทวีเสียจีอุชิวายเฉินจีมารู้ยังไม่มาจีเยาชินีเด็กจังกูสงสัยเองทว่าข้าอ้อเพื่อก้าวในจังยากูตียาเลยคิดเห็นงาเสียจีอุชิวายเน่สมิโอนิซาตัวตุพี่จังกูตียาเลยตุมาข้าอุชิวายเย่อามาวังคอยมาหมวยเด็กตมีพี่เดคิกเองก็เสียจีอุชิวายะฉันจีมาลงแค่ตอนนี้มีสวากาวงยาวปีโดโลกันจังตียาเลยตาจามูเปลยเพื่อกาคิกเองกูตอนนี้เสียมาไปพิจารณาเลยชีเดผู้จังก็คิกเองในยี่ส่วนนี้ได้รู้จังหัวสละสงสารเนาะทุกทุกเสียจีเอฉันมาตอนนี้มีลมยาวโลกันปีปีโดเสียใจตัวรู้อัตตาเสียมีเสียเยอะติอุติภูมิยาวชาวเปรีนี่เดผู้ตาสุดูพิจารณาตียาเลยမျိုးပေါ်ချီလူများကခေခေနဲ့ဖို့တာဖောက်ပြနေခြင်းကိုရက်စားမိခြင်းမရှိဘူးဘိုးဆန်လည်းဆရာကြီးဥရှိဝါရဲ့ငွေများပြန်လဲရရှိရန်အတွက်အားကျုံးမတန်စုံစမ်းရန်ကြံစီတယ်ဒီလိုစုံစမ်းရမှာအိမ်မက်ခီထွက်နိုင်တဲ့ဆွမ်းကိုအကူအထာပြုတ်ရတယ်သို့တော်လည်းတကောင်ရန်ချင်းကိုအိမ်မက်ခီထွက်တဲ့အခါမှာလူများအိဆက်နေခြင်းဖြစ်လို့တဲလွန်စားရရန်ခက်ခဲတယ်ဘိုးဆန်လည်းနေခင်လုံအားလက်ချိန်မှာတရေတမောအိဆက်ပြီးတော့အမကြီးထွက်ရန်ခြံနောက်မှာရှိတဲ့အင်္ဂလိပ်စီကိုပြန်လာခဲ့တယ်။ထွက်အခါဘိုးဆန်ကဆေးပေါ်ကြောပတ်မလို့တဲ့အိမ်မမင်းကလေးညကဘိုးဆန်အိဆက်နဲ့ချောင်းကိုတရားတဲ့ခါမှာတော့အိမ်မရအောင်ပြုတ်လုကြတယ်။ဘိုးဆန်လည်းအမကြီးထွက်ရန်မဖြစ်နိုင်တော့တာကြောင့်လက်လျှော့လိုက်ရတယ်။ဘိုးဆန်လည်းအင်္ဂလိပ်မှာလှမ်းမြောက်ကြည့်တဲ့ခါမှာခဝဝေးမှာထုံးပြဖြူနဲ့စတီလေးတစုကိုမြင်ရတယ်။ဘိုးဆန်လည်းထိုစတီလေးကိုတွားရောက်ပြီးတော့အိဆက်ရန်ကြံတယ်ဘိုးဆန်ကစတီကိုရှောက်လန်သွားပြီးအရေးရသောနေရာမှာတရေတမောအိပ်ဆက်တယ်ခဏကြာတော့ဘိုးဆန်အိပ်ပျော့သွားပြီးအမက်ခီကိုအောင်မြင်တယ်
ตัวก็เอ็มมาบีโร่ซีซี่อาจจะอุ้ยเชวายมีพ่อจังกูเจ้าตัวเลยคิกเองก็มีพ่อจังมาทำบีโร่เสียไม่จบท่าเลยอุ้ยจู่กูจะมาแน่หมดเลยดีลงมวยในเซม่ามีพ่อจังกูตัวมาแน่แต่ได้ผมพี่นี่ได้พูดอะไรชาวลาบีโร่คิกเองกูพูดแบบนั้นชาวไรเดคิกเองก็ชิมอบีโร่ชงกันเองก็ลูเรียนมีตัวป่าองเม่แต่ไม่แก่ป่าในลูกเบียวเลยทว่าก้าแค่แก่งอพนาได้พูดอะไรก้าจู่ก้ารอที่ข้ามในรอบบุพยามือเรือกูจูบีเจออันยันส่งทว่าตัวชิมีลูกเบียวเลยทว่าก้าแค่แก่งก้าพูดอะไรกูทิ้งที่หันในจีไรบีเจอมีงาเปลี่ยด้วยกูชดว่าด่ากูเปลี่ยด้วยก้าเศร้าจีนในรูเม่งารุนเนียก้าหันส่งก้ามาพี่เม่ลูกเบียวเจอพูดอะไรก้าแค่แก่งกูใต้พันในยามาพาไปพี่ๆเจ้าการอเปลยด้วยกูก็ยืมใส่บูช่างงงงูชอบอย่างตัวรวมไม่ไหนโดบาบูมามาที่เล่าต่อมาเชิญชวนนี่เจ้าบ่าวตาปัสสาวะนี่กูจูบีรอช่างงงงูทอดตัวไล่มาโนลุบเยอะรอพ่อใจเอสกาเจ้าคิกเงี้ยมีหนาที่มาตัวบีรอหันสองต้องมุยากอบยามีรอเปลี่ยนอีบีมองเล่พ่อใจค่ะตีกูเสียสละไปกูมามาค่ะพ่อใจกูไม่ชิบูรุถึงลุลาแม่มาเลยจะงงกูอันนี้ตัวเช่นลาบาบีถ้าส่วนยังลาเม่ลาเบียญากูจะรู้สิจะงงกูตัวเม่ต่อจากนี้ยามาพ่อถ้าได้ประสานหนุ่ยกูมองเลยตัวบีโร่ตัวอยู่หลายรูปเยอะพ่อถ้าก็อารมณ์ตัวจ้าตัวบีโร่แต่มาพ่อถ้าแสดงแม่มาปอจะรู้ยังงงกูเฉยมวยกูชิลูตัวมีโร่ซีซีมาตัวเมียกูอารมณ์ขันซาจ้าเม่เลยบีโร่บีโร่มีพ่อจังเนม่าเปลี่ยนเลยทุกข์ตัวเลยคิกเองเลยพูดอะไรน่าจะกูมันจะมาใช้มืออย่างในจิ๊กจูบีด้วยใจเย็นเดย์พูดสั่นเลยมิมิยังไอ้เมื่อคืนเอามิมิไม่ไม่ยอมคิกเองในลูยมาพูดอะไรรู้มีโอกาสทบทวนสิ่งที่ฉันติดใจอะไรจ้าอารมณ์จริงน่ะอายามิเดย์พูดสั่นเลยไอ้เมื่อไม่ยามันละโนลาบีสิริโดมาทุกข์ยังจะสิไลสินสุสีกาสิริเชียกูชาวลาบีรอตุกุมีเนี่ยขามาฮึกูพูดสั่งกูมีน่าเนี่ยตัวเบดีเจรีเลมาสุสวยมูนได้มาปรีลาใส่เดสุสวยปรีเซนี่โดกูโบสันเศร้าไปยามเองนอลุบย่อเรสุสวยกาตุมาโกจนนิลมาเกเรไปปีเดนนับไปมาโบสันโกชิกเงาเธอปูบิโดยันนิสวนเนสสันลาเรโบสันเลปรีเซเมสุราจาวมาตาโดเปเนซีรีมาเศร้าเนียเรสุสวยกาตันจาวปรีเซปีเดนนาโบสันเนตูซีรีมาไทยมีโดโบสันเยปวานอจอมยาโกมิเลโดเรโทเชมาซาบิโรสุสีกาผู้สังกูเคมีชินิหามยากูมาจากคณะชาแนลกูเซมิโรเปียเลยในแรกเองผู้สังลลลนี่ได้เชมยามาและพัตโตจินโตอาซาชิเดซาตาพ่อยามยากูปุบิดเดสุสีเอกุยังกัวกูจีได้ข้ามาโดจะเข่งอาลูเบนี่ยังยามยาตามยาหลานเจ้าผู้สังเลยไม่มีเอปมาปรีเอเซนจิมพี่เมลูน่าเลทาเลยถ้าเจ้าสุสุเย่เคมีจีนในมุมยากูตรีจีสวัสดิ์ทาบีโรสสัญญาเลยตัญญามาโรผู้สันเลยเอ็มเอคีทวายพิจิณีสินสุสุเย่ยอชิลาราเจ้าเนลมยาพิจวายาเลยพากิซาชิโรเลสุสุที่เชิงจีมาเจ้าเย่กังกูชาวลาดาประเทศดอลูมิยาราบาลูเปียโรสุสุเย่กับผู้สันยานิกูตัวเก็บีสุเย่กับเอ็มเปียโรสินลาราบาป่าเลยกูโบสังกาสุสุยเนี่ยสกามาเบี้ยวเชิญลูลาลงมือเลยโบสังกาตบยังงูชาไลบีเจ้าเย่ไอ้ขามาเอ็งจีชินทรีตมีเดียวชินเนี่ยป้าวงจีงาเป็นลูเบี้ยวจำเลยมาเต้นดอกลูบามาสุสุยเจ้าเย่สกากูน่าถามมีกูเบียเปียมาโรเปียเจ้าเลยไอ้เช่นไอ้เช่นนี่บีลูมันเท่าไรเด้อสุสุยกามาที่มาตามยันนากูไม่ไลบีก็ไม่เลยถ้าสุยสุสุยเปียมาเมกูโบสังกูเข็มลูทลาดาบาสุสุยปลุกไปแล้วเตรียมจีมาตายได้ถึงชีพาผู้ลูกพี่บีเปลี่ยนเลยทุกข์ตัวเลยผู้สั่งเลยลุงสวามามาหน้าจีเดสุสุยกาตัวใหญ่ปอมาป้าเจ้าเมียชิ้นนี้จงไว้หันพี่เลือดเลยสุดเลยพี่กูมาจากเขมาตียาลีโรเลยทุนนี้ก็ว่องชนในสนิกาผู้สั่งกูเรียกจีสกาพี่เช่นเนี่ยสุบีโรคอยอยู่ด้วยส่งเนยว่องชนกาใช้บอทากำมุ่งตุพี่นี่ลูผู้สั่งอาทุสกาโก้เปลี่ยนสุยังแค่แก่ชินิบงชาเลยผู้สั่งเลยว่างช่วยแค่แก่กูน่าเลหันเนี่ยเปลี่ยนบ้าอุลีเจ้ากูยินไหนกูยินบ้าไม่รู้เปลี่ยนเลยทว่าข้าว่างช่วยกา
ตัวเองชีจิโก้ชาไลปีรอมังบูซังโก้เชื่อมยันนานาถาปีรอพิวอามารอตัวมีเรื่องนอร์ทังสุดเดสกาเลชินีรอเชื่อเชื่อแม่พิวรอแม่มังบูซังอุยตัวมีจีสุสุยฮาลุยมาจนนี้เย็นดูเลโก้เลือดหายาเรจนนี้ไปลุยชงมาเรสุดามังบูซังติบีตาสุดโออุอันเนกาโรทุเรทุรุมาพิวเชนอบูสุสุยเย็นฉันเนอุเลียมีเลตโก้มิ่งกระเด็นไหนเนี่ยส่วนกระเด็นไม่บาเดียดว่ามังบูซังเย่เจสุกูอุโรตัดลมไม่บาบุโรปโยเร่บูซังเล่อุอังเชโรมิตาสุเย่ขะเขกูดีโรมาติยาเร่ลุยมาชนีเน่มังจิโรกาปลายพวยมาลุ่มยาตัวบีโรทบีนีดาเจ้าชนีโรโคชาพวยันขะเขกลาเร่บูซังกามิมตาเตียวเย่ฉันเน่ลุตาเตียวเย่พวากูกระเด็นลุลาเร่อ้วนชิโร่ไม่ตัดสุมาไม่มีแอปออกมาเจสุชิเดลุเล่ขันอยู่ท่าเลยท่าเป็นแม่ตุยแอปว่าจะชอบโลไอ้น้องแต่ว่าในรอยเชิงคนยังไม่เพี้ยนไหนบุไม่มีจวนเจนตัวที่เป็นยามยาโกต้มผิวบีโร่ยามาพี่นั้นเล่เล่บีโร่ทุกข้าสิ่งยาเจ้าในตุยาโกกุญีลุล่าเลยสุสุยาเยาจานในเนรอเท่าร้านในนายยังไม่เพี้ยนไหนบุผู้สั่นเลยไม่มีแอปแค่เจ้าเจ้าสุยาขับบีโร่ยินต้อนในเลยทว่าเขาอ้วนชิกะมังบูซังปากาแค่แก้พี่นี่ได้ส่วนเดียวใช่ป่ะเด้อุลิโรยสกาโกเปียมีรอยช็อตในมามีเทียเจ้าในขุดอประตูมามันตีเลี้ยงเราคือใส่ไปบาลูเปียวเด้บูซังเล่จะส่งเดียกูส่งพี่ไล่ปีดอที่รู้ลูกบาลาอุลิมันสุดสวยแค่เล็บเพื่อโกคนในพวดด้วยจูกาฮันซอมมีรอยรัดทับไปบามีเทียตัวบาคุยมามิชูบาบูอันย้ายเอ็มยิมารัดทับเดสุเป็นเมเทียดเนียสินิไทยบามีมาสุดสุดตัวเคลเปย์ขอรู้จักบิสุยเดียยากาจะทอดตัวบาเมลูเปียวรอและการนุยสกามยากุขันเอมาชาวมิโดนัทเท่านี้เดเนียมาเนียอันเนเนียมาพี่เล็กช่วยกาบุษยาสิกุลิซาจิโยสิมยาพี่บอกตัวตัวเลยอามาพี่ตุสุสุยกาโรอังกุจิไลบีตัวตาเล็กกุลิกามยาอาลูลูกจัวมากุบลูลาตุลูเปียวเนียตีเดงามากาทุเรศชินิลูนี่ลูกกังกูรู้ยาตัวมีดอสกาเปียวเนียร่าลดที่ดูเปียวเลยช่วยๆกาตัวมาเยสกาเมียกูน่ารังมีดออามาพี่ตัวเย่สิ่งใดยันยันปูเมียกูยาซอยชนะมีเดผู้สั่งเยสกาจะอ้วนช่วยกาตัวกูอัดเอาอาณาหันในจิไลปีดอมังผู้สั่งบอกกาเมียจีนนั่นตัวบ้าไม่รู้เปียวเลยสุดสุดยังไม่เข่งกาเลยผู้สั่งเยสิ่งใดกูอัดเอาตัวกูลีซาตัวบีมังบูซังกาลูนี่สูบไปไหมช่วยเท่าเดิมยาปวาพาลูกเปลือยดีลูเนี่ยบูซังเลยสุสุยเย่คลีเพ่คอยันตัวกุญีเปียไม่ใช่ในกูเจ้าชีตัวเลยอู่อันช่วยรู้ไม่ตาสุกาบูซังเนี่ยสุสุยเย่และท่าทางยังกิซากูลูกตุ้ยฉินจ้าตุลอยันพิเศษนิสิมันยังเล่นตัวพี่จะคู่พี่ปอหลังเขยเลยสุสุยกาจะทารุ่งปอกาสิมีรอชิโชเล่จ้าบีรอดีลูเล่จ้าบีตุมาเย่กูมาตัวมีอาการยิ้มมากอ่อนทั่วไปโดยไม่มีตัวเลยไม่จำมีสุสุยรู้ไม่ตาสุยเสียวันจีย้อนชีลาไปโดยลีดันตีโดเน่สุสุยก็วิ่งจะจ่าตัวไปสุดากูเปลี่ยวเลยผู้สั่นเลยกังกังท้องมาสั่นเน่ไม่มาเดียวกูหันสามรัตยาไม่ใช่มาลุกเก่งแค่เลยอ้วนชิโร่ไม่ตาสุกาสุสุยกันจะมาตัวมีอาสอวันแรกจีกวยาชิมพี่เลยสุสุยก็เราตัวมาเลยทายาเร่ทั่วเถิดกากินลูกตัวเลยค่ะมาผู้สั่นกูพอเลยแดงกับปีชีเดลูเป็นมาเอาไม่เป็นเนี่ยจะแข่งงานลูเป็นจะยิ่งติดติดสั่นเนี่ยผู้สั่นเลยตัวมาใหญ่เช่นเดิมมีอากูมาติดตัวลูหันสามีรอเสียจีอุชัยวายงูมีอากูจะเลยยาชีเดียนแต่อายุใส่ถ่านเลยผู้สั่นการไล่เป็นยามาได้มีลูยกมาคิกเนี่ยพอด่าดูทว่าเป็นเมสุดากูตีถ่านไปรอเศร้าจีนี่เลยดีลูเศร้าจีเย็นลายเป็นยามาได้มีเช่นมาแล้วเขาโน้ตพัดหาแรงงูเรือกูตัวยาวชูเงยแต่ไม่ในจังกูเอ็มเอ็กซ์คีทัวร์ยันแอมยินด้วยยานีผู้สั่นเลยตีถ่ายไปด้วยสาวจีนีตัวเล่งูเรือมีพัดหาแรงเนี่ยกูด้วยกูเฉยทีตีมีไหนเช่นไม่ชิดเดียวนาซีบีเคจาเรไม่สืบเนี่ยอารมณ์กูทุกเจสุดมาเรื่อยเช่นยิ่งชูมือเปลี่ยนผู้สันสุดเลยตอนรัศลันเลยจะได้ไปเลี้ยงการอที่มาไปปิส่งตัวเคบีพี่ป่าเลย
สลัดเดินสับเป็นแม่สไตล์ไม่เลี้ยงกูเลยไม่สิมีสลัดซ้ำเหยาะอาเปี๊ยจ้าบ้าองลูกเปียยินเน้นลูกสไลด์บาร์เรชิ